4월 3일 목요일 모닥불교회 아침 말씀 묵상에 오신 여러분 환영합니다. 하나님께서 오늘 우리에게 주신 말씀은 누가복음서 20장 41절 그리고 21장 4절까지의 말씀입니다. 예수께서 그들에게 이르시되 사람들이 어찌하여 그리스도를 다윗의 자손이냐 하느냐. 시편은 다윗이 친히 말하였으되 주께서 내 주께 이르시되 내가 내 원수를 내 발등상으로 삼을 때까지 내 우편에 앉으리라 하셨도다 하였느니라. 그런즉 다윗이 그리스도를 주라 칭하였으니 어찌 그의 자손이 되겠느냐 하시니라. 서기관들을 삼가라. 모든 백성이 들을 때에 예수께서 그 제자들에게 이르시되 긴 옷을 입고 다니는 것을 원하며 시장에서 문안받는 것과 회당의 높은 자리에 잔치의 윗자리를 좋아하는 서기관들을 삼가라. 그들은 가부의 과산을 삼키며 외식으로 길게 기도하니 그들이 더 엄중한 심판을 받으리라 하시니라. 예수께서 눈을 들어 부자들이 헌금함에 헌금 넣는 것을 보시고 또 어떤 가난한 과부가 두 렙돈 넣는 것을 보시고 이르시되 내가 참으로 너희에게 말하노니 이 가난한 과부가 다른 모든 사람보다 많이 넣었도다. 저들은 그 풍족한 중에서 헌금을 넣었거니와 이 과부는 그 가난한 중에서 자기가 가지고 있는 생활비 전부를 넣었느니라 하시니라. 하나님 말씀입니다. 저희가 몇 달 전 더 테이블 설교 시리즈를 진행할 때 함께 제가 말씀을 나누었던 본문입니다. 가난한 과부의 헌금, 그리고 서기관들을 삼가라는 예수님의 책망과 질책, 이 컨텍스트에서 이 본문은 이렇게 해석될 수 있다고 나누었던 기억이 있습니다. 예수님께서는 서기관들을 굉장히 노골적으로 질책하십니다. 제자들만 있을 때 12명에게 굉장히 은밀하게 이야기한 것이 아니라 정말 많은 군중이 있고 성전을 오늘 모든 백성이 들을 때라고 말하고 있습니다. 때문에 예수님께서는 공개적으로 서기관들을 비난하고 계신 것입니다. 어떤 지점을 비난하느냐면 그들이 사치품을 소비하고 그들이 여러 사람들로부터 인정받고 권력과 힘을 가지고 본인들의 위치와 재산과 힘을 과시하는 그러한 이들을 삼가고 그렇게 살지 말라고 이야기하고 계십니다. 그리고 과부의 이야기로 넘어가죠. 이 이야기는 예수님께서 상대적으로 얼마나 많은 헌금을 했는가. 과부의 헌금이 두 렙돈은 사실 1, 2천 원, 1, 2달러밖에 되지 않는 작은 돈임에도 불구하고 그 과부가 생활비 전부를 냈다라고 지금 성경은 이야기하고 있거든요. 그랬을 때 예수님께서는 상대적으로 얼마나 헌금을 많이 하냐라는 그 액수에 주목하신다라기보다 조금 우리가 관점을 바꿔서 보면 여러분 1, 2달러 그 당시에도 두 렙돈은 굉장히 적은 돈입니다. 생활비로도 터무니없이 적은 돈인데 그녀가 가진 생활비 전부가 그 두 렙돈 밥 한 끼 겨우 먹을 수도 없는 그 돈밖에 남을 수 없을 지경이 되었던 그 과부의 삶을 예수님께서 지금 고발하시고 있는 겁니다. 성전은 고아와 과부와 나그네들을 돌보아야 할 책임과 의무가 있는 종교 집단이었습니다. 그것이 구약 성서에서 하나님께서 이스라엘 백성과 언약 백성을 맺으시면서 약속하였던 것 중에 계속해서 이어지는 유대교, 이 당시 종교인들의 책무였습니다. 그런데 이 가난한 과부가 한 끼 먹을 식사도 되지 않을 생활비를 다 전부 내놓고 성전에 내놓고 지금 집에 돌아가고 있는 것이죠. 그 뒤에 그 과부의 삶이 어떠했겠습니까? 얼마 남지 않은 식사 한 끼도 되지 않는 돈을 다 헌금한 다음 과부는 그 다음에 어떤 선택을 자기의 삶에서 할 수 있었겠습니까? 예수님께서는 서기관들과 과부의 그 모순된 모습을 지금 조명하고 고발하고 계신 겁니다. 상대적으로 헌금도 많이 해야 돼. 이러한 메시지라기보다 과부가 이 지경이 될 때까지 성전은 뭐 했냐? 그리고 성전은 그 과부의 그 마지막 생활비마저도 지금 착취하는 그러한 악한 모습을 성전이 갖고 있다라고 예수께서 고발하고 계신 거죠. 서기관들의 외식과 사치와 굉장히 오만하고 위선적인 그들의 종교 생활을 고발함과 동시에 과부의 이야기를 예수님께서 붙여서 하신 것은 결코 우연이 아닙니다. 굉장히 의도적으로 성전과 종교인들에 대해 고발을 하고 계신 것이죠. 이 말씀을 오늘날 우리의 컨텍스트에 어떻게 적용하고 우리가 오늘 하루를 살아가야 할까? 그것은 우리가 가진 것이 100이라면 퍼센테이지로 더 많은 것을 하나님께 드려야 돼라는 헌신의 메시지로 우리가 들을 수도 있지만 또 다른 한편으로는 우리 주변에 이렇게 삶이 절박하게 절벽으로 떨어지고 있는 사람들이 없는가
라는 것을 교회와 신앙인이 책임과 의무를 가지고 돌보아야 한다라는 굉장히 엄중한 경고의 말씀입니다. 우리의 삶에서도 마찬가지일 거라 생각합니다. 가난한 과부의 헌금 드리는 이들이 우리의 주변에는 왜 없겠습니까? 여러분의 이웃이 아닐 수는 있습니다. 여러분이 그들과 가까이에서 살을 맞닿고 살고 있지는 않을 수 있습니다. 그러나 그들이 이 땅에 없는 것은 아닙니다. 여전히 드릴 것이 전혀 없는 본인의 생계가 막막한 이들이 우리의 주변에 이웃에 있습니다. 교회는 그들에게 책임과 의무를 다하는 신앙 공동체입니다. 예수님께서는 돈 이야기를 참 많이 하셨고, 특별히 누가복음에서는 더 많은 돈 이야기를 하셨는데, 그것이 우리에게 굉장히 편안하게 들리지는 않을 수도 있습니다. 아주 가끔 1년에 몇 번 정도는 들을 수 있는 메시지라 생각될지 몰라도, 이것을 한 번, 5번, 10번 자주 이렇게 묵상과 설교와 메시지를 듣는 것은 듣다 보면 우리에게 돈 얘기가 불편할 수 있어요. 그런데 예수님께서는 굉장히 많은 시간, 지면을 활용하셔서 돈 얘기를 복음서에 너무 많이 하셨습니다. 돈에 관해서 비유를 많이 하시고 돈과 관련된 내용과 설교를 너무 많이 하셨어요. 그만큼 우리의 소비와 물질을 사용하는 것은 청지기로서 하나님 나라 자녀로서 굉장히 중요하다라는 것을 예수님은 메시지와 가르침을 통해서 우리에게 계속해서 알려주고 계시고, 때문에 오늘 우리에게도 같은 무게와 책임감으로 다가오게 됩니다. 여러분의 소비를 한번 돌아보십시오. 우리는 어느 곳에 어떠한 소비를 하고 있습니까? 어떤 소비가 여러분의 지갑에 가장 많은 부분을 차지하고 있습니까? 그것은 저 개인에게도 비껴갈 수 없는 질문이고, 저 개인도 더 많이 애써야 되는 그러한 지점이라 생각됩니다. 오늘 하루 우리의 물질과 우리의 모든 것의 주인 되시는 분이 하나님이시라는 겸손한 청지기의 고백이 먼저 우리 안에 있어야겠습니다. 그 다음 우리가 이 물질을 통하여서 우리가 돌보아야 하는 우리의 주변에 가난하고 고아와 과부와 객 같은 이들이 있지는 않은가, 우리의 삶에 그렇게 돌아보고 살펴야겠습니다. 오늘 하루 그리스도의 마음을 가지고 예수님의 그 애통한 마음, 그 속상한 마음을 알고 그것을 시원케 해드리는 여러분 되시기를 축원하고 기도합니다. 함께 기도하겠습니다. 사치품들을 소비하면서 종교인이라는 이름으로 여러 사람들에게 인정과 존중을 받고 높임을 받기를 좋아하는 이들을 책망하셨던 예수님. 그러나 오늘날 우리의 내면과 우리의 마음에도 그와 크게 다르지 않은 어둠이 있음을 고백합니다. 누가 여러 사람들에게 인정받는 걸 싫어하고, 누가 돈 많다는 것을 싫어하고, 누가 돈을 싫어하겠냐마는 여전히 우리 마음에 그 서기관과 같은 욕심과 교묘한 위선이 있음을 주님 우리가 말씀을 통해 봅니다. 하나님, 부끄러운 것을 부끄러운 것으로 아는 지혜가 우리에게 있게 하여 주시옵소서. 주께서 우리에게 말씀하시고 돌보라 이야기하신 우리가 책임져야 할 이 땅의 사회 경제적 의무가 있음을 고백합니다. 우리의 신앙이 우리의 내세의 고백과 우리의 영혼과 우리의 내면의 달램을 위한 것이 아니라 이 땅에 고통받는 이들과 분명히 맞닿아 있음을 깨달아 알게 하여 주시고, 그들을 위하여 물질과 사랑을 흘려보내기를 아끼지 않는 신앙 공동체 되게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 한 주가 가장 벅차게 느껴지는, 힘들게 느껴지는 목요일 아침입니다. 그럼에도 불구하고 여러분 오늘 하루 힘내시고 그리스도의 은총과 사랑이 여러분의 삶에 풍성하길 기도합니다.